紫を守れない。紫を守る。 이야기는 서로 어떤 사정에 의해서 대치를 이어가고 있는 남자들의 모습으로 시작합니다. 俺は依頼を絶対に守る揉め事処理屋だ。覚悟しろ。動くな。今は必要ない。 상태가 별로 좋지 못한 소년을 뒤로하고 산속에서 모습을 감추고 있는 인물들로 장면이 바뀌죠. 弥生塩水みたいだって。世俗的な成功の延長とは思えない景色だな。あそこにいる人は神様なのかしら。 어린 소녀의 이름은 무라사키인 것 같았으며 모종의 사유로 인해 추적을 당하는 듯했습니다. それがベニカだと。そこまでは分かりませんが。ベニカという名前を出した者がいるのだろうが、見たという者を連れてこんか。私たちはここから先は立ち入ることができませんので。紫が連れ去られたと聞いたが、おひいさまはお五つのお年からそのおひいさまが外に出たいと申された。奥の院の女は例外なく外に出ることなどないことは分かっているはずだが、 쿠오인 가문은 일괄적으로 여성에 대한 보수적인 시각을 갖고 있었고 이런 가문의 가주가 바로 렌조였죠. おひいさまの意志でござる。女がベニカにそそのかされたか。違います。不法院の教えを何だと思っている。愚かな思考で動く。 宗樹を愛することは我々感情のみに走ることは先代の 소주라는 여성을 사랑했던 그였지만 가문의 폐쇄적인 전통 때문에 결국 다른 부인을 드릴 수밖에 없었습니다. 和子、今日はスミレが綺麗だな。ああ、あの野花ですか。時折気づかずに踏んでしまいますわ。だろうな。どうかなさいましたか。私の娘に紫という名を与え。 결국 감정 없는 사랑은 가문의 분란만 키울 뿐이었으며 그 어떤 이도 행복할 수 없는 결과를 만들었죠. 宗樹を失った悲しみも保養のため里方へ遊びに行ったらよろしか。おひいさまのことを考えてのことでございます。この庭の眺めを覚えておき、ここに戻るかわからぬ身分におなりになるのですから。 그들의 불편한 감정을 잠시 뒤로 미루어 놓고서 자유롭게 대화를 나누고 있는 학생들의 모습을 보여줍니다. あのなんとか立ちってやつ。そうそう、すげえオタクなの。そんな情報でいいなら安くしとくわよ。なんでお金取るんだよ。テレビ見てればわかることだろ。テレビ持ってないじゃない。 쿠레나이는 평범한 학생처럼 보였지만 무슨 이유에선지 돈벌이를 위해서 해결사일을 하고 있었죠. 私あの人ちょっと苦手です。いつも会ってわけじゃないですよ。学校ではよく一緒にいますよね。あ、そう？ええ。そうかな。そうだった。 저번과 마찬가지로 돈만 받을 수 있다면 범죄자를 잡는 등 굳은 일도 거부하지 않았습니다. この前のギャラはお礼だったかしら。別にいいわよ、お礼だもの。そんなことより大きい仕事をくださいですよ。望んだ仕事ばかりあるわけじゃないわ。 베니카는 해결사계에서 전설이라 불리는 존재이자 쿠레나이에게 의뢰를 전달하는 중개인 역할도 해주었죠. これだって立派な力でしょ。嫌な体。でもだから戦えるんでしょ。知ってる？自分と戦わないと誰とも戦えないって。強くなってベニカさんに認めてもらいたいんです。 그들의 얘기를 종합해보면 그의 몸에는 존재하는 이상과 별개로 어린 나이에 이런 일을 할 수밖에 없는 이유가 있는 듯했습니다. ダビデ、お腹すいた。少年、はい。勝手に餌をやるのは控えてくれたまえ。 그가 살고 있는 허름한 여관에는 특이한 인물들이 같이 사는 것 같았고 어렵게 살고 있는 쿠레나이를 여러모로 신경 써주고 있었죠. 今日は女難の層が出ているな。女難ですか。そう、女難。女難。それはいい男になる条件みたいなもんだよ。思い当たる節があるって顔してたね。ありません。いいんだよ、隠さなくて。性の悩みとか、性の悩みとか、結構です。性の悩みとか。必要な時は真っ先に相談してね。ベニカ様。ここに来たのはいつ以来だろう。3月です。例のストーカー事件。どちらの？クホー院。この子を守ってほしいんだ。僕が？
ここで 무라사키는 현재 쿠오인 가문에 의해서 쫓기는 중이었기에 그가 원했던 큼지막한 의뢰에 해당했습니다. どうして僕に適任だと思ったから。こんなアパートで何か問題あるか？あるでしょう。じゃあ引き受けてくれないのか？ 어린아이를 맞는다는 것이 조금 부담되긴 했지만 그녀의 불쌍한 표정을 보고 결심을 굳히죠. やらせてください。俺は紅シンクロ。よろしく。私は不法医紫。気安く触るな。私の部屋は案内しろ。ここだけどこお風呂はう。あ、ない。お前、私が子供だからとバカにしておるな。 소녀는 귀족 가문에서 태어나 평생을 대접받으며 살아왔기에 이런 대우를 무례하게 생각할 법도 했습니다. 毎日毎日俺はここで生活してるんだ。俺の生活を否定するな。そうか。お前ここで生活しているのか。外出ようか。なぜだ。着替えるんだろ。お前がこの着物を片付けるのだから外に出てはダメだろ。そう。 다만 쿠레나이는 그녀의 응석을 가볍게 받아주면서 묵묵히 의뢰를 수행하고자 했죠. ベニカさんが買ってくれたのか。内緒だ。電気消そう。お前はどうするのだ。布団はないぞ。俺は眠れる。どんな状態でも眠れる。そうか。おやすみ。おやすみ。おやすみ、紫。何？学校だと？そうだよ。 그래도 학생으로서의 의무는 다해야 했기에 어쩔 수 없이 잠시 동안 집에 홀로 내버려 두어야만 했습니다. 本当に行くのか。仕方ないだろ。明日は大丈夫だよ。ここには誰も来ないし、お前は外に出なければいい。行ってきます。あ아. 역시나 이는 아니란 판단이었으며 그가 자리를 비운 사이 소녀는 어디론가 사라져버렸죠. 俺は悪くない。あいつが勝手に出てったんだ。はい。私だけど何だった？あの子何食べるのかなって。ああ、魚が好きかな。すいません、こんなことで電話しちゃって。いや、すまないね。弥生です。紫は大丈夫です。位置は把握しています。 베니카는 쿠레나이가 실수했다는 것을 모두 알고서 미리 대처를 해두었지만 오히려 그를 감싸주는 듯했습니다. 何やってんだろう。紫！紫！よかった、ずっとここにいた。 무라사키는 사랑을 받지 못하는 가정에서 태어났기에 결핍된 부분이 있었고 본인의 옆에 아무도 없다는 것에 외로움을 느낀 것이었죠. 生きるも死ぬも同じだ。かわいそうだ。母のように何もできないで死んだ母と私は同じ。一人になったら寂しいよな。 그녀의 아픔에 공감하고 있었던 그는 슬퍼하는 소녀를 따뜻하게 감싸 안아 주었습니다. 그날 밤 쿠레나이는 그녀를 보고서 아픈 기억이 떠오른 것인지 끔찍한 경험이 꿈으로 재현되었죠. 싱크로, 夜中にうなされてなかったか？ああ、いびきがうるさかったかな。いびき？あれが？ 그는 과거에 어떤 사고를 인해서 부모님을 순식간에 잃었으며 이런 경험 때문에 더욱 무라사키에게 마음이 쓰이는 것이었습니다. 何も問題ない。絶対に一人でサミダレ荘から出るんじゃないぞ。さっき聞いた。もし誰が来て。学校行くんじゃないのか？あ、そう。あいつなりに気を使ってるのよ。分かってるわよ。あいつだってすぐになれるわ。 그래도 이번에는 베니카 역시 신경을 써주고 있었기에 그가 학교에 다녀오더라도 걱정은 놓을 수 있을 듯했죠. もしもし、俺。食べ物。何？食べるものだ。猫は何を食べるのだ？猫？窓の外にいるのだ。 물론 집을 벗어나서 생활하는 것이 처음이다 보니 하나하나 쿠레나이를 귀찮게 할 수밖에 없었습니다. ねえ、あんた今朝遅刻したでしょ。仕事でいろいろあって寝坊。不法院の件だけど、あんたには不相応な仕事かも。まあ、あんたより話を持ってきた重沢ベニカの責任だけどね。 친구들 역시 그의 사정을 듣고서 걱정이 앞서긴 했으나 그래도 무난하게 일반인의 삶을 만끽하는 듯했는데 トイレトイレ。誰が怪しいって？
야미에는 이사메다레장 여관에 머물고 있는 여인이었으며 갑자기 들어온 소녀에게 관심이 생긴 것 같았죠. 私は4号室の闇へ。黒い猫に黒い服、お前は魔女なのか。男を手玉に取り金を貢がせて優雅に生きる。 심지어 고작 고등학생인 쿠레나이가 이런 허름한 여관에 어린 소녀를 데려왔다는 것은 당연히 눈길을 끌 수밖에 없었습니다. シンクロは紫の使用人だ。つまり紫ちゃんはシンクロくんのご主人様ってわけね。もしもし、紫。タバコがない。タバコ。闇江さん？今俺の部屋ですか？留守番してる小さい女の子がいますよね。いたよ。いた？今はいない。 그녀들의 보살핌 덕분에 발랄한 표정으로 기다릴 수 있었지만 그는 혹시나 무슨 일이 생길까봐 곧장 학교를 뛰쳐나왔죠. お湯が出ない。お湯なんか出ないよ。携帯は？テレビの前、シンクロお湯を沸かしてくれ。これは冷たすぎる。あ、そうか。昨日からそのまんまだもんな。お風呂行こっか。あるのか？ 맡은 의뢰를 완벽히 수행하겠다는 생각도 있었으나 기구한 삶을 살고 있을 것이라 예상되는 소녀가 안타까웠기 때문이었습니다. おい、滑るぞ。早く来い。右がかゆい。ここか。もうちょっと下だ。家では使用人が進んでやってくれたがな。 무엇보다 홀로 악착같이 살아가고 있는 본인의 삶과도 겹쳐 보였기에 더더욱 마음이 쓰였던 것이었죠. でもこれいつまでやるんですか？決まってない。あの子は誰に狙われてるんですか？まだ言えない。相手によっては守り方も変わります。面倒になってきた？いいえ、辛い？少し。さ。お前何飲んでんだ？払ったのか？いや、あの者が持ってきたのだ。いいよ。おばちゃんのおごり。すいません。お前ちゃんとお礼言ったか？俺？なぜだ？ 물론 항상 귀한 대접만 받고 살아왔던 아이였으니 예절부터 차근차근 가르칠 필요가 있었습니다. お礼は言わなきゃダメだ。必要ない。必要だ。こんな飲み物くらいお風呂上がりに持ってくるのは当然のことだ。お礼を言え。使用人が牛乳を持ってきただけだろな。あのおばさんは使用人じゃない。親切だよ。大人が子供に優しくするのに理由なんてない。親切にしてもらった時どうするかわかるか？わかる。申し訳ない。感謝する。 다행히 태생부터가 건방진 것은 아니었기에 간단한 교육만으로도 충분히 사회성을 기를 수 있었죠. シンクロも布団があった方がいい。体を壊されては困るからな。さっきは強く叩きすぎたかな。ごめんな。シンクロが言ったことは正しい。それを教えるために叩いたのだろ。だったら謝るのは変だ。そうか。そうだな。 이런 경험 하나하나가さっきは痛かったけ 그녀에게는 ど 모두 怖くな 처음이었습니다. かった。 어쩌면 쿠레나이의 역할은 단순한 경호 업무 그 이상인 것 같았습니다. これでシンクロもちゃんと眠れるな。この布団コートよりもずっと気持ちいいぞ。こういう時は礼を言うのだった。くれないシンクロ、格別の心遣い大義であった。さっき教えたろ。そうだった。ありがとう。 물론 그는 이런 역할을 수행할 수 있을 만큼 생각보다 어마어마한 능력을 지니고 있었죠. やめてくれ頼むよ。どっちでもいいぜ。君ベニカさんとこのはい。ガキで残念だったな。やめといた方がいい。なんだ兄ちゃん。すいません。仕事なんで。 어린 시절부터 밑바닥을 구르며 살아왔기에 고등학생임에도 불구하고 해결사라는 이름에 걸맞은 전투 능력이 있었던 것이었습니다. 大丈夫ですか？休み。こういう女って騙されてるって分かっててやっちゃうんだよね。でもね、奉仕しちゃうってあるのよ。玉木もか？そういう男は楽なのよ。わからんな。理解できん。 한편 무라사키는 서서히 일반인의 삶에 녹아들었으며 경계하던 옆집 이웃과도 허물없이 지내기 시작했죠. おいしい。これやばい。よかった。うん。本当おいしいよ。はい、お茶。お仕事まだ大変なんですか？ええ。護衛の仕事なんですけど。誰を守るんですか？男です。おっさんです。憎たらしい感じの。 다른 의뢰를 수행하면서 학교까지 나가야 했던 쿠레나이에게는 어쩌면 다행인 셈이었습니다. なんだよ。いやらしい。何が？それユウの先輩でしょ。電話されるとまずい状況だったんでしょ。そんなことないよ。食べたの？ちょっと。 무엇보다 그는 두 명의 아름다운 여성들 사이에서 본인은 인지하지 못하는 삼각관계까지 형성하고 있었죠. あんたと一緒に通った幼稚園だからってわけじゃないけど見てらんないのよね。この幼稚園だって何かあったものを壊して建てたんだろうし、いつまでも残るってものでもないし。
そういうこと言う人になったんだ。 긴코는 그의 소꿉친구이자 정보원이었으며 쿠레나이의 해결 사일에 막대한 도움을 주고 있었습니다. この頃あんた言ってたわよね。大きくなったら銀子ちゃんと一緒になってラーメン屋を継ぎたいって。うん。どうして？え？どうしてジューザーベニカの仕事なんかするの？人を殴ったり蹴ったり痛みに耐えたり、そんな仕事できるわけないのに。これは銀行の仕事だろ。 항상 툴툴거리며 냉담한 표정을 짓긴 했지만 그녀의 마음속에는 항상 그에 대한 애정이 있었죠. しかしなんだか味気ない建物だな。それは問題だな。だから私みたいなのは異端児になっちゃうね。よし、ちょっといい男探すか。 그 시각 무라사키는 타마키의 권유에 따라서 집 밖을 나와 집주인의 학교까지 찾아오게 되었습니다. 勉強に励む一方で体を鍛えるとは関心だな。いつになったらシンクロのところに向かうのだ。みんな同じ服を着ている。ユニフォームだからね。あちらはメイドなのか？ある意味尽くしてるな。 사람들이 왜 이런 행동을 하는지 혹은 무슨 생각을 하면서 살아가는지 그녀에게는 모두 소중한 경험이었죠. まずい水だな。本当に水なのか？なんだこれは。これは参った。ここ広いな。ここはなんか独特の匂いがするな。しかしシンクロがこんなにも本を読むとは思えん。おい、大丈夫か？動けるか？ひどすぎる。 그러다 보니 살면서 처음 보는 물품도 목격하게 되었으며 불필요한 오해가 생기기도 했습니다. え？誰がやばいって？多分男だ。さっきから返事もできんのだ。体の半分が見えて裸の上にさらに裸なのだ。触っちゃダメだ。それはいけない大人が使ういかがわしいものだ。こいつは玉木のものなのか？そう触っちゃダメ。お前は玉木の男だったのか？ありえない。あのエロはありえないくらい下品。俺じゃないよ。なんだ？私はほおずき優のよ。私は九宝院紫だ。九宝院？ 학교를 마구잡이로 돌아다니던 그녀는 우연히 윤호를 만났고 자연스럽게 이곳저곳을 같이 탐방하게 되었죠. 武道だな。いいえ、スポーツです。学校というところは不思議だな。学校は初めてなの？紫は学校に行く必要がないのだ。そうか、そうだったわね。紫ちゃんは九宝院の娘ですものね。 윤호 역시 명가인 호즈키가의 차기 후계자였기에 그녀의 정체가 무엇인지 단박에 알아낼 수 있었습니다. もしもし？もしもし、お前今どこにいる？学校だ。学校のどこ？わからん。シンクロって紅シンクロさん？おい、ここはどこだ？私はシンクロさんと知り合いです。もうおい、誰と話してるんだ？しばし待て！待ちなさい。シンクロさん？シンクロ、その名に近づくな。だから私は怪しい女だ。 말이 이러저러 꼬이기 시작하면서 그들 사이에 벌어진 오해가 급속도로 커지는 것 같았죠. 私が献身的にお尽くししても居候ってなんだ？なかったわけです。お前が何をした？聞いてください。お前に隠すことなど何ちょっともない。黙ってて。俺この子の護衛を頼まれてる。おい、シンクロ。おっさんだったのでは？憎たらしい感じのベニカさんの仕事ですか？はい、断れなくて嘘をついてすいませんでした。 자기 얘기를 들어달라며 소리 지르던 무라사키는 그들의 대화를 들으면서 왜인지 서글픈 마음이 들었습니다. 学校まで来て迷惑だったか？迷惑っていうか、約束を破ったことになるのか？今回は玉木さんが悪いんだからいいよ。許してくれるのか？でももう絶対ダメだぞ。お前を守るのが仕事だからな。そうだな。私といるのは仕事だったな。ん？ユノとは仲良しなんだな。ああ、去年までずっとユーノさんのうちに住まわせてもらってたんだ。ユーノさんのおじいさんが俺に武術を教えてくれてさ、ほおずき流って言ってね、仕事に必要な力だ。 지금 그녀에게 쿠레나이의 존재는 거의 아버지와 다름이 없었기에 다른 사람한테 미소를 보이는 것조차 질투가 났던 것이었죠. シンクロ。もうすぐ降りるぞ。カトッチョ行けば。まず行ける。恥を知れ！貴様ら、その年まで何を学んできた？ 이전에 예의를 주입받았던 그녀의 입장에서는 그들이 고깝게 보였으며 자신이 배운 것을 그대로 써먹으려 했습니다. ちびっこにおにぎりだし。ゲロめ！触れるな！お前みたいなゲロに！すいませんでした。どうか勘弁してやってください。余計なことして。シンクロ！すいません。きつく言っておきますから。もういいからどっか行け。 다만 본인이 잘못했을 때 그 보호자가 욕먹는 상황이 발생한다는 것까지는 아직 알지 못했죠. ところ構わず戦っていいもんじゃない。なぜだ！そんなことであんな顔して恥ずかしくないのか？
顔？お前のブサイクな笑顔だ。なんだよそれ。無理やり笑顔など作りよって。 자신 때문에 고개를 숙이는 것이 미안하면서도 아까부터 쌓여왔던 감정이 폭발한 소녀는 마구 말을 내뱉었습니다. ベニカに言われたからやってるだけだろ。自信があるから引き受けてる。いつも自分が正しいと思うことだけやってられないんだ。そうやって逃げてるだけだ。困った時は笑ってごまかすんだ。違う、お前が世間知らずなだけだ。もう帰るぞ。お母様もあの女の前でそんな笑い方をしていた。え？やだ。 물론 그녀의 어머니가 계모에게 고개 숙이는 것을 몇 번이나 보았을 것이었기에 그 심정도 이해를 못할 부분은 아니었죠. 分かった。事務所？うん。終わったらメールする。なんだ。 그렇게 벌어진 갈등이 잠시 진정된 한편 그녀는 쿠레나이가 밤마다 어디를 다니는지 궁금해졌습니다. いいわよはでもギリギリまで出ないで。そうじゃあね。とにかくだなどいつもこいつも。久能さん、見かけない若造ですがガキなんだよな。別のフロアと間違えてんじゃね？紅シンクロと言います。若頭の久能忠さんに折り入ってお話が。 뒤에서 그녀가 따라오고 있다는 것도 모른 채 그는 순박한 얼굴로 정중하게 의뢰를 수행하려 했죠. 若頭の久能忠さんですね。紅シンクロと言います。あんなガキ閉めちまえばいいのに。花村幼稚園のことを知ってた。花村幼稚園への嫌がらせの件なんですが。嫌がらせ？はい、土地の権利書を盗んでいったんです。 험악하게 인상을 쓰고서 노려보았지만 그는 태연하게 그들의 문제점을 짚어내기 시작했습니다. それに関する部下の方の報告メールの一覧です。紅君、君は何者かね？揉め事処理屋です。で、君はどんな取引をお望みなのかな？土地の権利書を返してください。花村幼稚園からは手を引くと約束してください。そもそもどうやって覇気を信じろって言うんだよ。それはもう信じてもらうしかないんで。よく言うな。 紫シンクロ。クロさん、こちらが掴んでいる情報は必ず破棄します。ですから。 갑자기 무라사키가 등장하면서 약점을 잡으려 할 법도 했으나 상대의 보스는 꽤나 신사답게 제안을 수락하는 것 같았는데 すいません。どうも。これも仕事なんだ。 당연하게도 범죄 조직을 꾸리고 있는 이들이 자신들의 약점을 두고서 순순히 보내줄 리가 없었죠. 逃げろよ。紫。紫。 그녀의 앞에서 실력을 보여주기는 싫었지만 맞는 모습을 목격하고 머리에 피가 끓어올랐던 쿠레나이. 骨が。 몸에서 뼈가 튀어나온 그의 이상한 능력은 차치하고서라도 이런 무책임한 행동에 대해서는 추궁을 들어야 했습니다. この仕事一体何だと思ってるの？何でもかんでも簡単に結論を出すからこうなるの。弥生落ち着いて。あなた程度の男にできる仕事じゃないのよ。こういうこともあるわ。今後は気をつけられるわね。今日は帰るから。すいませんでした。 야요이는 저런 책임감도 없는 소년에게 이런 중대한 임무를 맡긴 것이 마음에 들지 않았으나 베니카는 그저 웃음으로 무마하죠. 今は勘弁してちゃんと話すから。おはようシンクロ。どうもないぞ。それより朝ごはんは紫が作ってやる。まだ寝ていろ。おう、そう。 물론 그녀의 마음은 이제 쿠레나이에게만 활짝 열려 있었으니 다른 사람에게 임무를 맡길 수도 없는 노릇이었습니다. 紫は勝手だって。怒られても仕方がない。怒ってないよ。悪いのは俺だ。無事でよかった。今日の朝ごはんは紫に任せろ。俺はまだ食べられるのかな。 이제 한 가지 남은 의문점은 대체 뼈를 돌출시켜서 무기로 활용하는 그의 능력에 대한 정체였죠. 普通部屋に入るときはノックぐらいしない？新聞部の部室なのに。それより報告に来たんでしょ？うん。これ。園長先生にもう大丈夫って言っていい？多分。多分。これで手を引くかどうかはまだわかんないから。一悶着あったの？うん。ちょっと。
순수하면서도 이 어리숙한 소년이 대체 어떤 방식을 통해서 그런 능력을 얻었는지는 정말 의문이었습니다. 角を使わねばならないようなお仕事はあまりなさらない方が。未熟頭濡らした。それには及ばん。おお、大丈夫か。ついに私一人で頭を洗うことに成功したぞ。すげえすげえ。なあシンクロ、シンクロはどうして揉め事処理屋になったのだ？ベニカさんに憧れたからかな。ベニカに？ 아무래도 그는 부모님을 모두 잃고 절망하던 시절에 베니카에 의해서 큰 도움을 받은 것 같았죠. 紫の年の頃は俺すごく弱虫だったんだ。拉致ですか？そう、空港を爆破して生き残った子供たちを連れ去ったのよ。両親はその時に亡くなられてね。やばいとか怖いとかそんなのは超えてたかな。死ぬのも怖くなくなっちゃったんだよな。 아이들을 납치하고서 팔아먹던 사악한 범죄 조직을 정의로웠던 그녀가 모조리 쓸어버렸던 것이었습니다. その時あの人が来たんだ。私らみたいな家業じゃないとできない仕事でね。あっという間だった。急いで子供たちを外へ。 목숨을 살려준 데다가 그 당시 봤던 강함에 반해버렸기에 그녀를 삶의 목표로 잡고 꿋꿋이 버틸 수 있었던 것이었죠. ベニカさんが俺を揉め事処理屋にしてくれた。まだまだこれからだけどな。なんか似てるのよね、あの二人。そう思ったのよ。それでも彼にはまだ力が。約束もあってさ。もうずいぶん昔のことだけど。 무라사키의 어머니였던 소주는 죽기 전에 자신과 딸이 똑같은 삶을 살지 않도록 베니카에게 의뢰를 맡겼습니다. 連城様に期待しても無理なの。紫には私と同じ思いをさせたくない。連城様ではこれ以上変わらない。連城様はあなたを愛しているのに。あの人は不本意を捨てられないのよ。でも紫にはもっと外を知ってほしい。やっていただけないかしら。でも彼女は死んでしまった。幼い紫を見たらやらなきゃって思ったわ。 결국 그들의 삶이 어느 정도 비슷한 결을 따라서 흘러가고 있었으니 베니카의 판단으로는 이번 의뢰가 서로에게 도움이 될 것이라 느낀 것이었죠. ちょっと体がなまってるっていうか、日曜のお昼とか大丈夫ですか？お願いします。当日また電話します。 다음날 쿠레나이는 소녀를 데리고서 오랜만에 윤호의 가문인 호즈키가를 찾아가 인사를 드리려 했습니다. なんかみんな楽しそうだな。日曜日は家族一緒の日だから楽しいんだ。家族一緒だから楽しい。不本意に行くのではないだろうな。そんなわけないだろう。本当か？本当だよ。 그가 지금의 싸움 실력을 얻을 수 있었던 것도 모두 호즈키 도장에서 수행했기 때문이었으니 뜻깊은 장소였죠. 亀だ。お茶など入れますからこちらでお待ちください。はい。 나름 명문 가문이었기에 무라사키가 적응하기도 편했으며 마침 그녀와 동년배인 소녀도 있었습니다. シンクロ、こいつは誰だ？ユーナさんの妹の千鶴ちゃんだよ。兄ちゃんがそういうのなら仲良くする。言いたいことがあるなら隠れていないで言え。おい、まだ小さい子なんだから。紫はこの女に聞いておるのだ。女って。どうも。お二人ともようこそ。じゃあユーナさん、道場に行きましょう。その稽古というのを私にも見せろ。見ててもつまんないよ。なぜだ？紫ちゃんはいつもああなんですか？闇江さんとか玉木さんの言うことは信じちゃうんですよね。それは面白いのか？面白いよ。違うよ。その人は味方なの。しかし凶悪な顔をしておる。壊れちゃうよ。紫はゲームに負けることはない。見てろ。紫の強さを見せて。そんなもの面白くないな。怖いじゃん。 마구잡이로 물건을 다루다가 결국 치즈루를 울린 한편 쿠레나이는 간만에 제대로 실력을 발휘하죠. 受け身をきちんと取らないから呼吸が乱れるのです。かばってるのが見えますよ。 다만 윤호 역시 오랫동안 유도를 수련했던 강자였으며 심지어는 그보다 뛰어난 실력을 갖고 있는 듯했습니다. それを埋め込んだことを後悔しているのですか？ただただ強くなりたかった。でもこれは本当の力じゃない。だからこれに頼らない本当の強さを手にしたいんです。 그의 능력이 정확히 무엇인지는 모르겠으나 사용할 때마다 마음이 쓰였기에 이렇게 심신을 단련하고자 하는 것 같았죠. シンクロ。シンクロ。
그들이 대련하는 모습을 우연히 발견한 무라사키는 무언가 신기하다는 표정을 지었습니다. 相変わらず堅苦しいやつだな。足を崩せ、足を。たまには俺と組み手をしてみんか。まだ自分の実力では恐れ多いです。お前が弱いようであったらベニカのやつも面倒な仕事を任せたりはしないであろう。 호즈키 가문은 대대로 특별한 유술을 전수해왔으며 이에 거두어진 쿠레나이 역시 많은 도움을 받아왔죠. ほおずき一族は数えきれぬ殺生を行ってきた。力と技を絶やすわけにはいかん。言うのが唯一普通の女子でいられる。学校での様子はどんな感じなんだろうか。はい、素敵な笑顔をしていると思います。つまらんな。どこまでも真面目な男だ。そんな。この家に来た時からお前は家族だ。ありがとうございます。堅苦しい。頭を下げるな。 짧은 만남이었지만 오랜만에 스승의 얼굴도 보았기에 기분 좋게 집으로 돌아갈 수 있었습니다. 私駅まで送ります。子供って意外と重いんだな。シンクロさんが紫ちゃんを持っている重さなんです。私ってば人殺しの家系のくせに偉そうですね。 가문을 지키기 위해서 무수한 사람들의 목숨을 끊어버린 무술을 보유했지만 그의 앞에만 서면 영락없는 소녀가 되었죠. ほおずきはあなたを変えてしまった。こんなものに頼らなくてもベニカさんのようになれればって。その子を守るためと自分のために。あと育ててくれたほおずきのために。 어찌됐든 쿠레나이는 눈앞에 있는 소녀의 미소를 지켜주기 위해서 무술을 수련하거나 능력을 발현하는 등 최선을 다할 것이었습니다. またこれを食べるのか。いつもこれ食べてるだろう。サバの味噌煮というのがいい。サバの味噌煮。サバに包丁で切り込みを入れます。煮汁を鍋に入れて火にかけます。サバを取り出し鍋の中の煮汁に味噌だれを加えます。それもテレビか。そうだ。 そのテレビの知識はいいな。 행복하게 마트를 둘러보면서 집에 도착하는 듯했는데 아무래도 불청객이 도착한 것 같았죠. なんかすんごい飲んだ形跡が。帰りを待ってたんだけどね。いいもん持ってきてやったよ。聞いてます。大学でもらってきた。 막무가내로 집에 들어오며 술주정을 부리긴 했지만 그래도 언제나 그를 신경 써주는 마음씨 따뜻한 여인들이었습니다. 食べてみたい。待ってろ。はあ、おいしい？おいしい。はあ。 夏になったらクーラーもらってきてあげるからさ。どうせ型が古いやつなんだから気にしなくていいから。もらってきたって工事はどうするんですか。そんなもんは簡単にできるぞ。 비록 부모님을 잃고 절망적인 삶을 시작했으나 어쩌면 인복만큼은 누구에게도 뒤지지 않는 듯했죠. ボランティアでやるってことですよね。演劇といってもどちらかっていうと学芸会のノリでいいんです。 즐거운 시간을 보낸 다음날 마을에서 축제가 벌어지는 만큼 쿠레나이에게도 한 가지 임무가 주어졌습니다. 私たちでよければいつでも出るよ。本当ですか。そんな見せ物私は出ないよ。面白そうじゃん。こういう女性が舞台に出てくれると鼻が熱いんだけどな。私も罪な女だね。いろんな意味でね。本当に。できれば今年はミュージカルで行きたいんですよ。 그는 비관적으로 생각했으나 이 여관에 살고 있는 특이한 여성들은 한껏 자신감이 부풀어 올랐죠. 戦争に行った夫の帰りを信じて待つ女。明るい色の服はないですか。喪服のつもりで。その話はもう結構です。ね、紫は松の木とか。こんな役はダビデがやればよい。そもそも出演していいかどうかベニカさんに聞いてみるよ。 아무래도 무라사키에게는 신기한 경험이다 보니 그녀들과 함께 덩달아 무대에 서고 싶은 모양이었습니다. 信じおぞラまで君も飛ぶよ。 숨어 다니고 있는 처지에 무대에 선다는 것 자체가 위험한 일이었지만 이만큼 추억을 쌓을 일도 없다고 생각한 것이었죠. 僕も行くよ。紫も誰がおかしいか分かった。下手。何？いやそういうんじゃなくて。役変えようよ。この役は私が担いだろう。音程が。 자신감을 잔뜩 표출하긴 했지만 야미의 노래는 안타깝게도 들어주기 힘들 정도였습니다. 君も飛ぶよ。昔子供合唱団に入ってたんですよね。ああ、小学生の頃向かいの純ちゃんがな。よく遊んだものだ。うまかったな彼女。私がそんなことをする少女時代を過ごしてきたと思うかね。俺を騙しましたね。 항상 검은색 상복만 입고 다니는 것과 더불어 의아한 얘기를 입에 달고 살았으니 정말 특이한 여인이었죠. 他を探しましょう。どうやって？本当にすいません。こんな急な話で。見ておくといいよ。尻に敷かれる男って
電話なのにお辞儀すんのよね、やっぱり私のような声が必要ですよね。 그녀의 놀라운 음치 실력 때문에 어쩔 수 없이 윤호까지 불러보았지만 그녀 역시 크게 다를 바가 없었습니다. ここが難しいパートなんですよね。ものはいいよね。私とは随分扱いが違わないか。練習しましょう。僕も行くよ。他の方とキーが合わないみたいですね。そういう問題？シンクロさん？ 개인적으로 연습을 도와주는 듯했는데 왜인지 그녀의 사심을 채우기 위한 시간으로 뒤바뀌고 있었죠. 相当痛い子だな。照れていては演技ができませんわ。そうじゃなくて、もっとこう。ユンドさん、歌パートの練習を。シンクロさん。不憫だね、ダビデ。これからご出勤。同伴なんか待ってません。あなた、歌は歌える？歌？ 이 집 앞에 항상 죽치고 있었던 야요이는 꽤나 좋은 노래 실력을 갖고 있었고 끝내 야미에는 자존심을 굽혔습니다. ちょっと問題があることくらいは自覚している。ちょっと教えてください。あるの。ストップストップ。歌唱力の問題だけではないわ。笑顔は？忘れたよ。とっくの昔にね。その服装も役になりきっていないわ。この服は外せない。この服はね、昔ジャーナリストでしたっけ？その話なら知っているわ。なぜだ？シンクロめ、紫を守ると誓いながら。女は新しい男ができたら過去の男なんて綺麗さっぱり忘れられる。たまには玉木の部屋で寝ることにするかな。いいよ。いいですか、ユナさん。俺とデュエットしましょう。はい。敵がれちゃダメよ。 어찌된 일인지 그들은 한 번도 맞춰본 적이 없었음에도 즉석으로 하나의 뮤지컬을 선보이기 시작했죠. 返してくれ私の場所. 웃음을 자아낼 정도의 실력이었지만 그들의 입가에는 발랄한 미소가 떠나질 않았습니다. あれ、珍しい。君は人間じゃないか。生きた人間じゃないか。あら、丸富公園でミュージカルなんて嘘なんでしょ。 심지어 연극을 한다는 것까지 베니카의 장난에 불과했으나 그들이 행복하다면 아무래도 좋지 않을까 싶었죠. 新しい歌をシンクロ。眠いよ。なんと行儀の悪い食べ方だ。30分で食べたら2万円か. 어찌됐든 그날 이후로 무라사키는 부쩍 사미다레장에 거주하는 여인들과 친해지게 되었습니다. ねえ、どっかにいい男いない？いるぞ。シンクロはいい男だ。優しいだけじゃね。強いぞ。もう時間だ。大学行かなきゃ。珍しい。大学は勉強しに行く場ではないのか？それだけじゃないのよ。紫ちゃんも一緒に大学行ってみる？ 물론 그녀들을 만나면서 쓸데없는 바람이 들어갔으며 이로 인해 바깥의 세상과 더욱 자주 마주하게 되었죠. とにかく女はもっと自己主張しろってことなのよ。少年が帰ってくるまでなら何をしていても平気だ。何やってんだよ。でもかっこいいぜ。 그가 학교에 있는 사이에는 그녀들이 소녀를 돌봐주고 있었기에 약간의 거짓말을 섞어주면 그만이었습니다. ここは自由なのか？大学だからね。あなたがいるといつもカビ臭い。この格好も気合なのか？違う違う。AV 女優かキャバ嬢って感じ？なんだそれは。 대학생인 타마키는 자유로운 성격이었으며 남성들과의 만남 역시 그저 본인의 쾌락을 위해서 추구하는 듯했죠. 私の男をいつも奪って挙句に捨ててよ。しょうがないじゃん。だいたい男が私を選んでるんだから。うるさいわよ。また紹介してよ。するわけないでしょ。だいたい想像つくけどね。あの子キスは長いのがお好みよ。時間をかけてゆっくりと。疲れたら私の腰を抱いて体をくっつけて。 7살 여자아이에게는 복잡한 개념이었겠지만 그녀는 성심성의껏 연애에 관해서 설명합니다. みんな楽しそうだな。でも心の中じゃ何考えてるかわからないよ。特に私みたいな魅力的な女は男なんてどっかい控えだよ。そうやって常に理想の男を追い求めていくの。 여러 명의 남자를 만나며 수많은 경험을 해왔을 것이었으니 연애에 있어서는 도 같은 수준이었죠. ああいうカップルはすぐに別れるよ。なぜだ？どっちかが合わせようとして無理してるからね。あっちは？男は遊び人ね。でも散々振り回されて捨てられるのがオチよ。玉木はすごい。まるで占い師のようだ。玉木。
遅いよサトシ。今日はこの子の面倒を見なくちゃいけないから今度にしてくれない？今日はちょっと話があったんだけど、話って言っても少しなんだけどな。だからさ、だって電話で。違うよ。いつもそうだ。 다만 그녀도 언제나 완벽한 연애를 하는 것은 아니었으며 공교롭게도 어린아이 앞에서 연인과 싸우는 모습을 보여주고 말았습니다. 俺だってできることあるよ。あんたがはっきりしないからじゃん。だからこんな子供まで連れてきて。また今度にしよう。別れよう。そんな、これで終わり？とにかくもう行くよ。待ちなさいよ。前からはもう解放されたいんだ。玉木。 언제나 여유로운 표정을 짓고 태연하게 살아가던 그녀가 이런 우울한 모습을 보이는 것은 의외였죠. 男に我慢しなかったし、服装も合わせていない。我慢してもペアルックしてもいいのよ。多少はね。相手を尊重して受け入れないとさ。でも玉木は良い女だ。違う、優しい良い人だ。 오히려 무라사키는 자기보다 훨씬 어른인 사람을 상대로 어떻게든 분위기를 풀어보기 위해서 노력하는데 やっぱ魅力がありすぎるのかな。そうだ、玉木は魅力いっぱいな女だ。男なんかいくらでもいるよ。私に見合う男を探さなきゃ。そうだな、紫も探してやるぞ。いるいる。ここにもあそこにも。 다만 좀 전까지 자신과 싸웠던 남자친구가 다른 여성과 있는 모습은 도저히 보기가 힘들었죠. 私だって髪型変えたり服の傾向を変えたりしたのよ。玉木は十分かっこいいぞ。関係ないのよ。男に頼るってことができないとダメなのよ。自分でできるなら頼る必要がないではないか。あなたのために頑張ってますって態度でやめないとダメなのよね。似合うわけないのに手編みのマフラー作っちゃう子がいいのよ。そういう女が結局一番いいのよ。ちょっと抜けててちょっと過剰でちょっとくっついてみたり。そうそう、危険だな。 그녀는 언제나 털털하게 관계를 다루어왔기에 어쩌면 남자들이 좋아하는 여성상은 바로 윤호에 해당하는 듯했습니다. これはケイトのハンドウォーマーです。いかん、シンクロ。手近で便利な女に騙されておる。すまぬ。急いでおる上、これにて失礼する。 여우 같은 윤호가 쿠레나이에게 꼬리치는 것을 막으려 하던 그때 우연히 이를 목격한 남자는 그녀가 쿠오인 가문이라는 것을 눈치채죠. ちょっと待ってよ紫ちゃん。紫。1280円です。あ、はいはい、伝票お預かりします。 결국 그녀가 아무런 경계 없이 이곳저곳에 나다닌 것이 꼬리를 밟힌 결정적인 계기가 돼버린 셈이었습니다. やはり宗樹様との関係が気になります。ベニカは奥の院の警備をやっておりましたから。少しでも宗樹の相談相手になり気を紛らわしてくれるのもいいかと放っておいたのが間違いです。外の世界のことを全て吹き込みおった。 렌저는 가문의 가주라는 어마어마한 책임감을 짊어지고 있었기에 소주를 사랑했음에도 자신의 뜻을 드러내지 못했죠. クホインを敵に回しても。バカを言うでない。私が苦しむ姿をそんなに見たいか。お前は私が唯一愛した女だ。その代わりクホインには他に不自由がない。不自由がない代わりに自由もありません。 명문의 위신을 지속적으로 유지하기 위해서는 이런 고리타분한 전통조차 지켜야만 했던 것이었습니다. 所詮は一族の巫女でしたか。 물론 아무리 전통이 중요하다고는 하지만 현대에 들어와서까지 이런 쓸데없는 명분을 찾는 것이 이상할 따름이었죠. 私は何なの。早く掃除を運びなさい。仕方がないじゃない。奥の院は幻想にしか見えない。幻想はいつか現実に戻されて潰れる。それが宗樹を惑わせた。あれ以上見てるのは辛かったわ。お前は今日限りこの家を去れ。言われなくてもそうするわ。クホインを汚す発言はこれ以上許さん。あなたにはがっかり。 대대로 내려오는 규칙을 바꿀 기회가 수없이 있었음에도 그는 결국 가족에 대한 사랑이 아닌 가문을 택했습니다. 紫は知ってしまった。宗樹が本当の母親だと思いを紫に託すなどできるはずもなかろう。クホインの女としての定めが変わることはない。紫を連れ戻すのだ。はい。もう終わりだ。 紫は東京にいたのですか。東京は剣を催すところではあるが高いとも言える場所だ。何かしらの形成の役には立とう。何かしらの形成が奥の院の女に必要ですか。 놀랍게도 쿠오인 가문은 오직 근친혼을 통해서만 아이를 낳을 수 있는 특별한 유전형지를 가지고 있었죠. 紫はどういう考えなのだろうか。まだ7歳ですよ。そうだったな。7歳。そうだ。クホインに世間は関係ないのでしょ。それも礼儀と思っていましたから。
その通り。 결국 오크노인이라는 곳은 일족의 여인들만 지낼 수 있는 특별한 장소이자 가문이 만들어낸 감옥에 해당했던 것이었습니다. 今日のパンは美味しいな。そう確かに甘い。私は好きだよ。明日から朝食は各自で取ってくださいね。いいじゃん、寂しいでしょ。 결국 무라사키의 어머니인 소주는 딸이 이런 끔찍한 삶을 영위하지 않도록 자신의 목숨이 끊어지는 순간에도 이를 당부했던 것이었죠. 七五三っていうのは3歳と5歳と7歳の時にお祝いしてもらうことを言うのよ。七五三って11月15日にやるんだ。ねえ、みんなで神社行って七五三のお祝いしよう。お祝いとは何をするのだ。シンクロくんが何でも買ってくれるのよ。 물론 그들은 이런 잔인한 역사에 대해서 아무것도 몰랐으며 그저 소녀의 생일을 어떻게 축하할까 논의하기 바빴습니다. 高そうな着物だな。千歳飴買ってそれから帰りにみんなで美味しいものを食べて。少女の顔に影を作り唇を血の色に染めてやろう。それはお化粧だな。 여인들은 그녀의 얼굴을 꾸며주기 시작했고 쿠레나이는 외부로 나갈 수 있도록 야요이에게 간곡히 청했죠. 七五三は紫にとって一生に一度のことですし、みんなで囲んで歩いたりとか。余計目立つでしょ。ああ、ベニカ様に報告して指示を仰ぎます。いいんじゃない？いやわかるけどいい思い出になると思うのよね。じゃあ目立たないようにね。はいはいはい。どうだ、大人の女になったか。すごいな、見違えたよ。 가족들과도 한 번도 해본 적이 없었던 나들이었기에 무라사키에게는 더없이 기쁜 하루였습니다. 1+1 は2。シンクロ、こやつらは何者だ。え、狛犬だよ。狛犬？あれだ。ほら沖縄によくいるじゃん。シークワーサー。家の前に置いとくと悪いものが中に入ってこないんだって。 그저 눈에 보이는 조형물 하나하나에도 그녀는 온 집중을 쏟으며 질문을 이어갔죠. 怖い顔をしているがこやつたちはいいやつなんだな。なぜ2匹なの？兄弟。お参りってさ、正式にはどうやんだっけ？まずはお賽銭を入れて鈴を鳴らす。2回お辞儀をして2回手を打つ。さすが年の子。常識だ。よし、できた。で、最後にもう一度お辞儀だ。ここって金運ギャンブル運が良くなることで有名なんだって。年末に向けてお賽銭奮発しないと。神は我にあり。 각자가 자신의 인생을 위해서 기도를 올리는 한편 무라사키의 운세가 그다지 좋지 않게 나왔습니다. 今日どうかしたのか？ああ、いや、これから先いいことがいっぱいあるって意味だ。そうだ、紫、お守り買ってこう。 미신에 불과하다지만 현재 돌아가고 있는 상황을 보면 왠지 불길한 일이 일어날 것만 같았죠. これください。はい。ずいぶん本格的ですね。紫ちゃんの一生に一度のお祝いだからね。取るよ。1+1は2。あー、目をつぶってしまった。 그들을 흐뭇하게 바라보던 야요 역시 누군가의 시선이 자신들을 향하고 있다는 것을 눈치챕니다. ほとほと参る話だな。申し訳ありません。宗樹に未だ思いはあるかなきか。ありません。紫も世間から身を隠す立場の者、ましてや我らのことどこからも漏れてはならん。お召し物の汚れは内々で始末せねばなりません。これからは私が気をつけまして。 무엇보다 그들은 무라사키를 데리고 오는 것에 안달이 난 상황이었기에 곧 무슨 일이 벌어질 것만 같았죠. どうぞ奥の院の準備をしてお待ちを。紫は我が家に残された最後の女、一番大事で申し上げております。それじゃあね。気をつけて帰りたまえ。今日はいい一日だった。七五三は楽しかったぞ。 어린 나이였음에도 소녀는 쿠레나이에게 강한 애정을 느꼈으며 앞으로도 항상 같이 지내면 좋겠다는 생각을 하고 있었습니다. 紫が知らなかったことをたくさん見せてくれた。早くシンクロにふさわしい大人の女になりたい。今のままの紫でも十分いいんだ。今のままで？ああ、今のままの紫がいいんだ。ちゃんとやるぞ。 당장은 떠날 것이라 생각지도 않았으며 항상 곁을 지켜주었기에 그녀의 입가에서는 미소가 번졌죠. 本当なの？間違いない。 다만 놀랍게도 김코의 조사 결과에 따르면 이 코인 가문에 무라사키의 족보가 없다는 것이었습니다. お金持ちの子だっていうのは確かだ。あんな小さな子がそんな嘘つけないよ。クホインは世界屈指の大財閥。なんだってやる家かもしれない。っていうか、あなたの存在すら
なかったことにされちゃうかもね。 그녀가 알고서 거짓말을 한 것인지 아니면 무슨 사정이 있는 것인지 쿠레나에는 혼란을 빚을 수밖에 없었죠. 何か事情があるんだ。ああ、すいません。ここのアパートの方ですか？ここに小さい女の子がいますよね。다만 직접적으로 무력을 행사하는 이들까지 나타났기에 일단은 그녀를 보호해야 할 필요가 있었습니다. 紫。ああ、おかえりシンクロ。どうした？紫に早く会いたくて走ってきたのか？もうここはダメだ。え？不法院にバレたんだ。そんな家に帰るのか？違うよ。家には帰りたくないんだ。帰りたくない。不法院には帰りたくない。 진실이 무엇인지는 차치하고서라도 지금 당장은 그녀를 믿고 지켜주는 것이 해결사의 도리였죠. ベニカ様が迎えに来る。私は表で見張ってるから。コーヒースープもあるけど 베니카의 도움을 받아서 몸을 숨기기는 했지만 급한 일을 처리하고 나니 고민이 밀려왔습니다. これは僕ができる仕事なんですか？このくらいのことは予測してたわ。でもこの先だって。ひょっとしてこの仕事から降りたいとか？サミダレソンもバレてしまった。そんなの時間の問題って話やない。きっとすごい相手なんですよね。大きい仕事がやりたかったんでしょ。けど得体の知れないものとは戦えません。彼女は本当に不法院なんですか？不法院に女の子はいないって。誰がそんなこと言ったの？紫は不法院の子よ。不法院の者同士が交わって生まれた子よ。 그녀의 얘기에 따르면 무라사키는 쿠오인 가문이 확실했으며 역시나 같은 가문끼리의 혼인에서 태어난 아이였죠. 6年後に紫も長男か次男の子を産む女になるわ。兄弟で結婚するってことですか？違うわ。世間から隔離されて死ぬまで奥の院に入ったままよ。同族で子供を産んだことを隠すために男は外の女と結婚して嫁いだ女に本当の母と偽らせて子供を育てる。 평생 동안 본인의 어머니를 모르고 갇혀 지낼 수도 있었지만 소녀는 진실을 알고서 베니카의 도움을 받아 빠져나왔던 것이었습니다. それじゃ女性は道具じゃないですか。紫は生まれた瞬間から存在しない女。自分で何も決められない人生。私は紫を外に出した。それであの子がどう思うの？紫は家には帰りたくないと言った。それがあの子の意思なら手助けしてあげたい。 어떤 것이 사실인지에 대해서 알게 된 순간 그는 마음을 다잡고 어떻게든 그녀를 지키기 위해서 최선을 다하려 했죠. 紫を守れない。紫を守る。紫を守ります。明日にはあなたたちを国外に出すわ。その前に紫を連れてサミダレ荘に一度帰ってもいいですか？ちゃんとお別れをしてないんです。あの場所はもう危険だと分かっていても。お別れは大切です。そういうこともちゃんとやっておきたいんです。 작별 인사를 하는 것조차 위험한 상황이었지만 그를 아끼고 있었던 베니카는 그 뜻을 존중해 주었습니다. あなたは何もしなくていいわ。そういうわけにはいかないじゃないですか。紫さんは絶対に守らなくてはいけない人なんですよね。シンクロが自分でやるって言ったのよ。そんな。それでも私はシンクロを信じる。自分の力でやらせたいの。 반대 의사를 표명하긴 했지만 사건이 터지면 듬직한 야요이가 나서줄 것이었으니 그나마 걱정을 덜 수 있었죠. それじゃ朝までには出ますから。なるべく早くね。レアならいいってもんじゃないのよ。ああ、それはわかる。 곧바로 떠나야 한다는 얘기를 꺼내기는 어색했기에 그들은 잠깐의 저녁 식사를 통해서 감회를 나눕니다. その油だらけの肉は我慢して私が食べよう。嘘っぽく聞こえてきたのは気のせいですかね。ごちそうさホットプレートは頼んだぞ。今日も楽しかったぞ。また明日ね。おかしいな。何が？ 이별이라는 얘기를 하지는 않았지만 눈치가 빨랐던 그녀들은 곧장 이상하다는 것을 눈치채죠. でも紫は泣かない。母のようになりたくないから。とても優しかったが弱い人だった。母のように死にたくない。自由に生きたい。できるよ。まだまだ俺は弱いままだ。シンクロ。だから俺は自分を変えてしまったんだ。怪物みたいな体に。それがあるからシンクロは強いのか。 쿠레나이는 그녀가 경험했던 것보다 더욱 끔찍한 과거를 견뎌왔기에 함께 이겨내자는 위로를 건넬 자격이 있었습니다. でも死んでしまった人はもうこの世にはいない。紫のお母様もいない。シンクロのお父様もお母様。紫とシンクロが愛した人はもういない。でも
紫はシンクロに出会えた。だからもう寂しくない。 그들이 소중한 인연에 대해 감정을 나누는 한편 뒷일을 해결하기 위해서 베니카가 나섰죠. タバコはやめられんのか。無理ね。どうして私が来たか分かってるんでしょ。ああ、もう龍二が向かっておる。九法院の守りを固くなに信じておる。あなたも息子と同じ考え？龍二の行動を認めていることが私の答えだ。 다만 이미 그의 아들인 류지가 손을 써둔 상황이었기에 그녀가 나서봤자 달라지는 것은 없었습니다. 실력자였던 야요이마저 순식간에 당해버린 것을 보면 상대 역시 꽤나 강한 사람들을 배치한 것 같았죠. 変な喧嘩か。あんたらここは土足厳禁だよ。下に下駄箱があるか。 무수한 강자들을 이끌고 막무가내로 밀고 들어왔기에 그들의 입장에서는 할 수 있는 것이 없었습니다. 弥生さん、逃げなさい。汚い家だ。こんなところでよく我慢したね。紫。お前誰だ。紫、紹介してもらえないかな。あの方は九法院龍二紫の兄様。いつまでこんなところで生活を続けるつもりだったのかな。それは許されない行為だということは十分承知の上だろうね。分かっております。兄としてもお前を責めるつもりはないよ。何言ってんだ。紫は外に出たかったんだ。あなたはどちら様かな。ベニカの部下か何かかな。俺は紫を守るために。守る。こんなやつ俺が。 그들의 저열한 생각을 반박하며 어떻게든 저항해보지만 당장 힘의 차이를 메꾸기는 힘들었죠. 紫、何もしなくていい。俺が守るから。私はお前の意思を確認したい。紫。答え方次第ではあの男の命はない。 사랑하는 쿠레나이를 지키기 위해서는 어린 소녀의 입장에서 그들의 입맛대로 움직일 수밖에 없었습니다. 九法院のために生きる運命にあります。紫は奥の院にも。紫。もういい。シンクロ。お別れだ。なんで諦めんだ。紫は自ら説明した通りだ。兄である私の子を産むための女だ。 결국 그는 울며 벌벌 떨고 있는 그녀가 사악한 의도에 의해 유린당하는 모습을 그저 지켜봐야만 했죠. 自分の運命を受け入れたことを自ら示せ。楽しかったぞ。 무라사키는 끝내 본인이 탈출하고 싶었던 그 끔찍한 지옥 속으로 스스로 걸어가고 있었습니다. 敷居を踏むな。父の頭を踏みたいか。何をしているの。お茶をこぼしてしまいましたので。は？そのために菓子づくものがついているのでしょ。自分でやってはいけないのですか。ダメよ。 이곳에서는 자기 혼자 해야 하는 일이 아무것도 없었으며 그저 가만히만 있으면 주변에서 모든 일을 대신해 주었죠. 紫がこぼしたんだから紫が拭かなきゃダメだろう。あ、もうほら畳にこぼれちゃうだろ。自分でやることさえできなくなってしまった。紫はいつ奥の院に戻すのか。外の経験が思いのほか大きく。忘れさせよ奥の院の女に。 そんな感情は不要だ。 물론 의사표시와 더불어 감정까지 드러낼 수 없었기에 그녀의 입장에서는 목을 옥죄어온다고 느꼈습니다. 即刻奥の院に入れるべし。こんな寒空でもご意見か。寒すぎる。ストーブはどうした。 의뢰가 이런 방식으로 끝난 것에 대해 쿠레나이는 자괴감을 느끼고 있었지만 야미에는 냉담한 표정으로 분위기를 띄우려 했죠. よし、今日は私がおごってやろう。俺柿ってやつが食べたい。食べたことないの。悪魔の味がする禁断の食べ物だよ。よし、柿鍋いっとこ。行ってきます。またそれを食べるのか。他に食べたいもんでもあるのか。サバの味噌煮というのがいい。 아직까지도 그녀의 얼굴이 아른거렸으니 야요이는 그가 혹시라도 돌발 행동을 할까봐 끝까지 감시했습니다. もう一回。ありがとう。もういいわ。それがほおずき流。
喧嘩殺法ですから型があってないようなもんで。でももっと鍛えれば結構な技かもね。それじゃあ苦法院みたいなのを相手にするのは無理だしね。 언제나 보수적인 태도로 사사건건 트집을 잡았지만 무라사키가 잡혀간 것에 대해서는 그녀도 안타까움을 느꼈죠. 外の世界がどうなっているのかなんて一切関係ないって感じなのよね。奥で座ってる子が紫さんだってすぐに分かったけど、誰とも話さず過ごしてきたんだもの。その後僕のところに。私は反対したんだけどね。私の仕事だと思ってたから。でも私だったところで無理だったわ。あなたのところにいた方があの子も楽しかっただろうしね。物事はうまくいかない時だってあるわ。私だってたくさん失敗してきたし。弥生さんが失敗？私のせいで死んだ人もいる。 야요이가 그토록 철저하게 상황을 주시했던 이유는 결국 과거의 실패에서 배운 하나의 교훈이었습니다. 終わったと思ったわ。その後ベニカさんはどうしたんですか？次の仕事をくれた。次の？あなたも失敗したけど紫さんは死んでない。奥の院に入ったら死んだも同じでしょ。でも生きてる。私たちは新しい仕事に頭を切り替えないといけないのよ。強くなろうとするからなれるのよ。はい。 결국 지금의 실패를 딛고 일어서지 않는다면 앞으로 나아갈 수 없다는 그녀만의 방식이 섞인 조언이었죠. 珍しく遅いね。そう、あなたはギャラでも入ったの？なんで？機嫌がいいから。 야요이의 얘기를 듣고서 조금이나마 죄책감을 떨쳐낸 그는 다시 마음을 다잡기 시작했습니다. よかったね。パッと頭を切り替えられて。そういう言い方すんなよ。次はもっと自分の身の丈に合った仕事もらってうまくやるよ。うまくいくといいわね。お、怪我はもう大丈夫ですか？ええ、もう大丈夫です。これは使ってません。結局紫は守れなかったけど、俺がまだまだ弱くて未熟だったんです。これが今の自分の力です。諦めたんですか？今の力を把握したってことです。それでいいんですか？いいも悪いもそういうこともあるんです。 소녀와 함께했던 시절이 그립긴 했지만 이제 돌이킬 수 없는 일을 억지로 끄집어내기는 싫었던 모양이었죠. 綺麗になるもんだな。クリーナーを使うともっと落ちるんだろうな。引っ越しって必要ないような気が。次の仕事場とここが離れすぎてるのよね。今までもそういう仕事はありましたよ。長い仕事になりそうなのよ。そうですか。何かいるものある？いえ、別に。そう。 끝내 그는 프로 해결사답게 정들었던 이곳에서의 생활도 마무리하고 모든 과거를 청산하려 했습니다. これはあくまでも仕事です。ベニカさんの指示に従わないわけにはいきませんよ。それにしてもあんまりに冷たいじゃないよ。俺はこれでお金をもらってるプロなんです。7歳の女の子も守れずにプロね。しょうがないじゃないですか。そうよね。相手が強すぎたのよね。この部屋からも逃げるんだ。もうよせ。少年のことは少年の勝手だ。私たちがいるとシンクロ君の成長の妨げになるみたいだしね。 다만 그저 일이었을 뿐이라며 계속 되뇌어 보았음에도 그녀와 했던 맹세를 잊을 수는 없었죠. これも紫のために玉木さんがもらってきてくれた。やっぱりストーブがあると違うな。これで寒くないな。シンクロはいつも忙しいって言ってばっかりだ。そうだよ。だって忙しいんだ。俺はプロなんだ。紫を守れると誓うか？自分が何を言ってるか分かってる？ちょっと会いましょうか。経験ってだけでは済まないわ。 無理でも何でもやります。 어린 시절부터 아끼고 있었던 만큼 베니카는 강력하게 반대했지만 그는 고집을 꺾지 않았습니다. 苦法院に行ったらこの前みたいなことだけでは済まないわ。この前も失敗すると分かってて俺をアパートに戻したんでしょ。この前はね、失敗に終わってもいいと思った。だったら今回も行かせてください。今回は無理よ。なんでですか？乗り込んだら殺されるの。この前も死にませんでした。ここでやったからよ。 앞으로도 수많은 실패를 경험할 것이었으나 이번만큼은 이대로 끝난다면 평생을 후회할 것 같았기 때문이었죠. なんで私の弟子はみんなこうなのかしら。苦法院の場所は知ってるの？探します。苦法院の敷地は丸富公園より広いわ。荷物をまとめなさい。引っ越しはしません。向こうは寒いんだから戦う前に凍え死ぬわよ。案内してやるわよ。 사랑하는 후배이자 아들 같은 존재가 이렇게까지 고집을 부리니 그녀도 생각을 접어줄 수밖에 없었습니다. 紫ちゃん家に行くの？聞いてたんですか？乾杯用の酒でも用意して待ってようかな。未成年ですよ。少年。あ、はい。少年にこれは似合わない。紫ちゃんにしてやってくれ。 이곳에 있는 모두가 그를 사랑하고 있었기에 실패하든 성공하든 그저 뒤에서 응원할 뿐이었죠. 私のタイプじゃないが。
行ってきます。いってらっしゃい。はい。どうしました？いえ。 한편 무라사키는 무거운 발걸음을 옮기며 지옥 같은 오크노인 안으로 들어가게 되었습니다. 外の世界を見てもここの印象に変わりありませんか？はい。外のことは忘れなくてはやっていけません。九宝院紫であります。奥の院に帰ってまいりました。和子の実家ではもっと積もるのかな。毎年のことですからまた今年も積もったなと思うだけでした。 어차피 밖으로 나갈 수 없었으나 폭설까지 내리고 있었으니 그녀는 정말로 이곳에 갇혀버린 셈이었죠. 少々堅苦しいと思ってもここでしかできない素晴らしいこともありますから。洋風な建物があるでしょ。そのずっと奥の和館の一つが奥の院よ。あんな広い家なんだ。 다만 그녀를 구하기 위해 도착한 원정대는 그들이 무슨 생각을 하든 아랑곳하지 않았습니다. 早く紫をあそこから出してあげたいんです。 막강한 경호원들을 뚫고서 겨우 오크노인에 도착하는 듯했으나 역시나 쿠오인의 최후의 검이었던 린이 자리를 지키고 있었죠. 来るんじゃないかと思っていたよ。あらそう。 그들이 틈을 노려서 빠져나간 동안 야요이가 어떻게든 대적하려 했지만 역량의 차이가 너무 극심했습니다. 베니카가 弟子を連れてきておりますが。そうですか。さすがだな。お父様のようには優しくなれない私ですが 류지는 이쿠오인이라는 저열한 가문에 어울리듯이 냉혹하면서도 비릿한 성격을 갖고 있었죠. あなたは私をお母様と呼んでくれる。あなたは私を育ててくれたお母様です。紫もそのように考えを改めてくれます。本当に？女であることや奥の院にいることに怖いと感じているだけでしょう。 본인의 속마음도 언제나 꽁꽁 숨기고 있었으며 목적을 이루기 위해서는 수단과 방법을 가리지 않았습니다. 暖かい部屋で待っていてください、お母様。 간신히 무라사키의 앞에 도착하지만 그녀의 시종은 겨우 결심한 마음을 흔들지 말라고 윽박을 지르죠. あなたのようなガサツな人間にはわからないでしょうね。この家に生まれたことの美しさと潔さを。わからないよ。そんなこと知りたくもない。 다만 그녀가 무슨 얘기를 하든지 간에 이미 이곳까지 왔으니 더는 뒤를 돌아볼 수 없었습니다. せめて未練を残さぬようここは去ってください。どうしても通ると申されるのですか？私が信用できない？できません。嘘つき。 シンクロ。紫。 懲りない男だ。 발랄하던 무라사키의 미소는 온데간데 없이 사라졌으며 심지어는 목숨을 걸고 찾아온 그들에게 돌아가달라 얘기하죠. 紫。お帰りください。紫。あなたは誰ですか？ベニカはあなたみたいな下女が奥の院に足を踏み入れるなど。 게다가 야요이까지 눈앞에 괴물 같은 강자에게 쓰러졌으니 강제로 데려갈 수도 없는 노릇이었습니다. 弥生さんは答える必要はない。弥生さんはうるさいぞ。お前を倒す。 코인이라는 가문은 탄탄한 역사를 유지한 만큼 세력도 강대했기에 둘만의 힘으로는 이를 무너뜨리기 어려웠죠. 戦い方を私に教えてくれたろ、お師匠様。こいつ。 결국 시종의 희생으로 간신히 탈출하긴 했으나 무라사키를 구하겠다는 원래의 목적은 달성할 수 없었습니다. 紫はいいから走りなさい。 지금 당장은 야요이를 구해내고 다음 방법을 생각하거나 쓸쓸히 집으로 돌아갈 수밖에 없어 보였죠. 弥生の状態次第では諦めるわ。車に戻ってエンジンをかけておいて。え？ベニカさんは？
弥生を救い出してから車に戻る。はい。じゃあ後で。 다만 희망이 사라지고 넘을 수 없는 벽을 마주한 순간까지도 그는 포기를 모르는 사람이었습니다. シンクロ。シンクロ。 그가 사라진 것을 알고서 급하게 달려가긴 하지만 린의 방해와 더불어 이미 쿠레나에는 오크노인에 도착했죠. 汚い手で触るな。貴様、ベニカの部下か。お前が紫の父親。この家の当主だ。俺は紫に会いに来た。奪いに来ただろ。紫が外に出ることを望むならそうするつもりだ。望む望まないにかかわらず、紫はこの家。知ってるよ。紫を自由にしてやれ。貴様みたいな男と話をするつもりはない。 렌저는 아직까지도 본인의 신념이 틀리지 않았다고 생각했으며 이를 고려하지 못하는 그를 그저 어린아이로 여겼습니다. 人の全てを奪っちゃダメなんだ。子供だ。そうじゃない。私には見える。貴様は自らそれを捨てる勇気を考慮する頭も。宗樹さんにもそうしたから彼女は死んだんだろ。私が殺しただと。紫は母のようにはなりたくないと言った。 다만 무라사키가 어머니처럼 되고 싶지 않다는 얘기를 들은 순간 그는 마음속으로 동요하기 시작했는데はい。貴様。まだ動けたか。試してみたいことがある。なんだ。技。 야요이가 린을 막아주는 동안 쿠레나에는 다시 한번 소녀를 데려가기 위해 이를 악물었죠. 向こう水でも正しいと思ってる。中途半端に強いことがあだになるんだな。 그들은 이전과 달리 유연한 움직임을 보여주기 시작했으며 끝내 눈앞에 상대를 쓰러뜨릴 수 있었습니다. シンクロ、あの方は紫の兄だぞ。無理に俺を助けるようなことは言わなくていいんだ。 그녀가 나가고 싶은 의지만 확실히 표명한다면 더 이상 아무것도 거리낄 것이 없었죠. 俺は紫が望むことを尊重する。ここを出たいなら俺はお前を守る。紫は奥の院を出たい。ベニカ、なぜ機嫌が悪いかわかるか。 奥の院は駐車禁止だから? 그들의 끔찍한 가치관에 따르면 현재 일행들이 벌이는 행동은 자기들 가문을 무시하는 것이었습니다. あなたの知らない世界で均衡が保たれてることだってあるのよ。何でも自由気ままにできるわけじゃないってこと。奥の院の女にそんな自由はない。ならば嫌です。外に出てどうする。紫は恋がしたいのです。紫も恋をして好きな人と一緒にいたいのです。 다만 본인이 원하지도 않았으며 그 전통이 잘못된 방향을 향하고 있다면 누군가는 바로잡을 필요가 있었죠. どうか奥の院のことは忘れくださいまし。どうか聞いてもくれぬところに紫は痛くはありません。紫は奥の院を出たいのです。今ここでシンクロについていくことは逃げることだ。どういう意味か。不法院で笑顔だった人もたくさん見てきました。でもそれがいびつなことの上での笑顔ならば紫は受け入れません。 여태까지 오크노인에 갇힌 여자들은 그 누구도 행복하지 않았으며 렌조 역시 이를 인정해야만 했습니다. 奥の院の女の務めだ。紫は自分の意志を潰される場所には痛くはありません。自分の目を鍛えたいのです。紫を認めてやれ。黙れ。 가문을 위해 희생하는 것이 당연하며 이를 기뻐할 것이라는 생각은 오로지 그들의 이기심에서 비롯된 것이었죠. 紫はここに置いていく。その代わり紫の希望通り奥の院からは出してやれ。紫は不法院の伝統と戦う。宗樹様と同じようになってしまうかどうかも紫次第。宗樹と。黙れ女。ほおずきの。お前だ。お前みたいなやつがいるから紫を自由にしてやれ。 사실 그는 호즈키 가문에서 대대로 내려오는 신체 변형술을 이식받았으며 이 때문에 이런 괴이한 능력을 사용할 수 있었던 것이었습니다. 一人で強くなるためにはこうするしかなかった。後悔しているのか。してる。紫と一緒だな。 다만 무라사키는 그의 이런 괴물 같은 모습마저 감싸주었고
강해지기 위해 어쩔 수 없는 상황에 놓인 그를 공감해 주었죠. シンクロというもの、貴様はなぜ紫のためにこうも戦うのか。こんなかわいそうな子を放ってはおけないからだ。紫、私とこれから戦うのだろう。ならば戦ってみるといい。 렌조는 소주를 사랑했던 만큼 결국 그녀의 뜻을 존중했으며 역사상 처음으로 여성을 오크노인에서 빼내주었습니다. 何も心配することはない。紫はこれからも訃報員を見ます。腕は痛くないか？大丈夫だよ。 언제 다시 만날지는 알 수 없었지만 그들의 만남은 평생 동안 기억될 하나의 소중한 추억이었죠. 全身だけでなく先頭を走りたい。その時好きな人が横にいたら幸せだろうな。 물론 모든 실패를 딛고서 언젠가는 다시 재회할 것이라는 굳은 믿음이 있었기에 이별이 아쉽지는 않았습니다. 맞다나. 그렇게 조금이나마 밝은 미래를 그릴 수 있는 사람들의 모습을 끝으로 애니메이션은 마무리되죠. そこは楽しいのか。とっても。不自由はなかったか。ありました。でもたくさん笑いました。そうか。 과거의 상처를 안고 살아가는 해결사와 자유를 빼앗긴 소녀의 운명적인 동행을 그린 감성 액션 드라마 쿠레나이였습니다.